아멘. 감사합니다. 이 시간에 우리 북해도 와카나이 교회부터 시작해서 규슈 가고시마 교회 모든 성도님들 오늘 예배를 통해서 큰 응답을 받기를 기도합니다. この時間、北海道の稚内から九州の鹿児島に至るまで、すべての生徒の皆さんが大きな答えを受ける時間になることを願います。 특별히 오늘 이 성경 내용은 성경에 나오는 구약 성경에 나오는 아주 중요한 핵심이고 아주 우리에게 큰 응답이 되는 내용입니다. 特に今日の聖書箇所は旧約聖書の中でもとても革新的な部分ですし、私たちにとって大きな答えになる部分です。 그래서 지금 어떤 문제가 큰 어려움이 있더라도 이 말씀을 정말 붙잡으면은 완전히 해결되고 전화위복이 되고 큰 축복이 될 줄 믿습니다. 今皆さんにどんなに大きな問題があったとしても、この御言葉をつかむときにすべて祝福に変わるターニングポイントを迎えられると信じます。 우리는 지금 그 역사서 사무엘 또 열왕기상하 또 역대상을 오늘 이제 통해서 말씀을 전합니다. 今私たちは歴史書を見ていて、サムエル記、また列王記、そして今は歴代史に入りました。 역대상의 주역 그 인물은 바로 다윗입니다. 歴代史でメインとして取り扱っている人物はダビデです。 구약 성경에 닮만한 인물이 없었습니다. 旧約時代にはダビデほどの人物が他にはいませんでした。 그래서 하나님께서는 다윗을 많이 기록해 다윗에 대해서 많이 기록을 하도록 하셨습니다. ですから神様は聖書においてダビデに対してたくさんの記録を残すようにされています。 사무엘하도 전체가 다윗의 얘기입니다. 実は第一サムエルもまた第二サムエルも全体がダビデの話です。 근데 사무엘하와 역대상은 같은 내용인데 이 내용을 유심히 보면은 관점이 다릅니다. そして第二サムエル記と第一歴代史は同じ時期のことを書いているんですが、見てみるとそれぞれ観点が違うことが分かります。 사무엘이라는 선지자가 기록했습니다. 第二サムエル記はサムエルという預言者が記録しました。 이 선지자는 먼저 백성들의 사람들의 그 죄를 잘 지적합니다. そして預言者の役割というのは、民たちに対して今あなたたちはこういう過ちを犯している、罪を犯しているということを指摘して気づかせます。 그게 이 선지자의 첫 번째 그 사명입니다. それが預言者の一番の役割です。 누가 알려주지 않으면 내가 어떤 죄인지를 모르기 때문에 なぜなら誰かに教えてもらわないと自分がどういう罪を犯しているかもわからないからです。 그래서 다윗은 위대한 인물이었지만은 죄를 다윗도 졌습니다. サムエル記はそのような観点で書かれています。確かにダビデは素晴らしい人物ですが、実はダビデもいくつかの過ちを犯しました。 자기 부하의 아내를 취하고 자기 부하를 우리아를 죽였습니다. 自分の部下ウリアの妻を奪ってそれを隠すために部下のウリアをあえて戦場に送って殺しました。 성경의 위대함이 여기 있는 것이에요. そして聖書の偉大さもここにあります。 좋은 점만 기록한 것이 아니라 참 아주 추악한 부분까지도 다 기록해놨어요. いい点だけを記録したのではなくて、すごく醜い部分まで、隠したい部分まで全部記録しています。 하나님 말씀은 그렇게 되어 있습니다. 神様の御言葉はそのように成り立っています。 그런데 이 역대상은 그런 내용이 없습니다. 第二サムエル記にはそのようなことが書かれているんですが、第一歴代史を見るとそのようなことは書かれていません。 왜냐하면은 기록한 사람이 에스라라고 하는 그 제사장이 기록했습니다. なぜかというと、第一歴代史の方は誰が記録したのか、祭司であるエズラでした。 제사장은 어떤 역할을 하냐? 죄를 지적하는 것이 아니라 그 죄를 벌 받지 않도록 오히려 축복을 받도록 하나님께 제사를 드려서 피를 드려서 제물을 드려서 그 죄가 없어지고 축복을 받도록 하는 용서받도록 하는 일을 하는 사람이 역할이 제사장이기 때문에 で 그렇습니다. は祭司はどのような役割をしますか。罪を指摘するのではなく、その罪が許されるように、そして祝福に変わるように許して、そして愛を持って悔い改めるようにする、これが祭司の役割です。 근데 우리도 신앙생활도 마찬가지입니다. 私たちの信仰生活も同じです。 죄만 자꾸 발견되어지면 이거 예수 믿는 것이 교통스러운 거예요. 信仰生活の中で罪のことばかり指摘されてしまったら、もうイエス様を信じること自体が辛くなるでしょう。 어떤 교회는요
율법적인 교회는 자꾸 죄만 지적합니다. 立法的な教会の場合は罪だけを指摘します。 그것도 중요한 일이지만 그것만 계속 지적하면은 더 성도들은 더 문제가 옵니다. それも大事なことなんですが、罪ばかりを指摘されては生徒としては萎縮してもっと問題の中に入るしかありません。 불신자보다 더 어렵게 돼요. むしろ未信者よりも生きづらくなります。 여러 가지 문제가 오게 돼 있어요. たくさんの問題が来るようになります。 죄의식에 사로잡히게 되고 罪意識にとらわれます。 자꾸 저주가 옵니다. 呪いが来ます。 그게 목적이 아니라 그것을 알고 복음, 이 피제사, 그리스도의 중요성 이것을 깨닫도록 하는 것이 하나님의 목적입니다. ですが神様の目的は罪を自覚させることではありません。罪を自覚した上で、ではその罪を許してくださるキリスト、ただ福音だけを求めるようにする。これが神様の目的です。 목적이 거기 있다 이 말이죠. 目的はここにあるのです。 그걸 복음이라고 합니다. これを指して福音と言います。 복음을 강조하면은 복음을 강조하게 되면은 축복을 받게 됐어요. ですから福音を強調すると祝福されます。 응답이 계속 옵니다. 答えが続きます。 그러니까 복음을 강조하냐 율법을 강조하냐 이게 두 파탄이 있습니다. ですから福音を罪を自覚した上で福音を強調するのか、立法を強調するのか、この2つのパターンになります。 복음을 강조하기 위해서 죄도 알아야 할 거 아닌가? 율법을 알아야 복음의 중요성을 안단 말이죠. 福音を強調するために立法は使われているのです。罪を知ることによって福音の必要性がわかるからです。 근데 복음은 대충 얘기하고 율법만 얘기하면은 이건 문제가 오게 돼 있어요. なのに福音はほどほどに話して立法のことばかりを話してしまったら問題が生じてしまいます。 그래서 오늘 역대상은 복음에 대한 아주 강렬한 복음을 얘기합니다. この第一歴代史を通して強烈な福音が伝わっていることがわかります。 이 역대상은 다윗의 또 잘못 하나를 딱 정확하게 지금 기록해 놨습니다. 第一歴代史では他のダビデの過ちは全部記録していないんですが、たった一つの過ちだけは記録してい 그 ます。 다윗의 잘못을 기록한 목적은 뭐냐? 복음의 중요성을 알리기 위해서 기록했던 것입니다. でもなぜダビデの過ちをあえて記録したのか、それはその過ちを許して回復してくださる福音の力を説明するためです。 거기 포커스가 있습니다. ここにフォーカスがあります。 그래서 복음의 중요성과 아울러서 복음을 계속 붙잡고 누려야 한다는 그 중요성을 얘기하는 거죠. そして福音の重要性、それと合わせて福音を味わい続けることが重要なんだという福音化の重要性を語っています。 그래서 오늘 거듭 말씀드리지만은 오늘 말씀은 성경 말씀은 너무너무 우리에게 답이 되고요. 큰 응답이 됩니다. ですから繰り返しになりますが、今日の御言葉は私たちにとって大きな回答になります。 첫 번째 21장 1절에는 사탄이 일어나 이스라엘을 대적하고 다윗을 충동하여 이스라엘을 계수하게 하니라. まず一つ目です。福音の重要性です。第一歴代史21章1節を見ると、ここにサタンがイスラエルに逆らって立ち、ダビデを誘い込んでイスラエルの人口を数えさせたとあります。 사무엘 하에도 이 사건이 기록했는데 거기에는 사탄이라는 이름이 없어요. 그냥 다윗이 죄를 졌다는 내용이죠. この人口調査の事件は第2サムエルにも記録はあるんですが、そこではサタンが誘い込んだという記録はありません。ただダビデが罪を犯してしまったんだと書いてあります。 복음이 되려면은요 인간으로서는 도저히 안 되는 것이 인간은 안 된다는 것을 알아야 복음을 붙잡게 됩니다. ですが福音が福音としてつかむようになるためには、過ちをするのはもう人間の力ではどうすることもできないんだ、どうしようもできない問題なんだということが分かるときに福音の必要性が輝きます。 예를 들어서 내가 나 혼자 잘못해서 문제가 왔다. 例えば過ちをしたけれども、それは自分が注意すればどうにかすれば犯さずに済む。 내가 노력해서 이제 좋은 사람이 돼야겠다. 自分が頑張って立ち直ることができる。 그건 다 그렇게 이제 일반적인 종교나 일반적인 도덕은 그렇습니다. 一般論やまた道徳的な宗教観はそのように教えるでしょう。 아니 내가 노력하면 되니까요. いや自分で頑張れば立ち直ることができるんだと。 근데 안 된단 말이죠. でもできません。 왜 그렇습니까? なぜでしょうか。 사탄에 의해서 인간이 그렇게 된단 말이죠. 人間はサタンによって過ちを犯しているからです。 어떤 사람은요, 죄는 사탄 때문에 왔다 하면 그게 틀리지 않느냐 그렇게 말하는 사람이 있어요. ある人はサタンによって罪を犯しているんだということに対してそれは違うんじゃないかという人がいます。 우리 교회를요, 일본 교회들이 어떤 사람이에요.
죄를 말이죠. 사탄 때문에 죄를 졌다 이렇게 말한다고 이상하다 그렇게 얘기해요. 当教会を批判するある人なんですけれども、サタンによって罪を犯していることはおかしいと批判をしています。 내 얘기가 아니라 성경에 기록되니까요. でもそれは私が言っている話ではなく聖書がそう書いています。 그걸 믿지 않으면 절대 그러니까 그런 생각을 가지니까 절대 그리스도를 안 믿는 거예요. そのような考え方をしているので、結局は人間が悪いことをしたんだから人間が立ち直ることができると考えているので福音が見えてこないのです。 아니 전도도 못하고 교회도 조금만 해. 그런데 한국에 온 선교사가 전도란 사람은 그런 말을 하는데 전도도 못 오는 사람이 그런 말을 난 비난을 한다니까. ですから伝道もできないし教会に宮座も起こらない、そのような韓国から来た牧師がもうそんなことで私を批判をしているんです。 그렇게 더 오히려 선전이 되고 있어요. でも逆にそれによって福音宣教協会のことが広まっています。 그걸 이해하지 않으면 절대 예수만이 그리스도만이 중요하다는 것을 이해를 못 하는 거예요. このサタンによるどうしようもない罪なんだということがわからないと、だからキリストじゃないといけないんだということが見えてきません。 그리스도란 말은 왕이란 말입니다. キリストとは王という意味です。 메시아란 말이에요. メシアです。 창세기 3장 15절에 약속하신 메시아란 말이죠. 創世記3章15節で約束されたキリストです。 성경이 가장 중요한 복음의 약속이 창세기 3장 15절이에요. そして聖書で一番重要な約束がこの創世記3章15節です。 내용이 뭡니까? 여자의 후손을 보내서 뱀의 머리를 상하게 할 것이다. どういう内容ですか？女の子孫が蛇の頭を踏み砕く。 그게 복음이란 말이죠. これが福音です。 왜? 이 뱀미는 마귀입니다. なぜでしょうか？この蛇とはサタンのことです。 뱀이 아니에요. 짐승 뱀. 그것은 그 말하는 것이 아니라 뱀을 말하는 것은 마귀를 말한다 이 말이죠. 動物の蛇のことではありません。サタンのことを意味していま 이 す。 사탄은 원래 천사였습니다. このサタンはもともとは御使い天使でし 근데 た。 천사 중에서 가장 아름답고 아주 하나님께서 특별하게 지위를 주었습니다. ですが天使の中でも特別に美しくて特別に待遇されていた天使です。 근데 자기가 교만해가지고 하나님이 되려고 했단 말이죠. 神様がそうされたのに自分が傲慢になって自分が神になろうとしました。 이사야서 14장 14절에 イ 나와요. ザヤ14章14節に書いてある通りです。 아니 천사가 어떻게 하나님이 됩니까? 天使に過ぎないものがどうやって創造主の神 그 様になり得ますか？ 이게 이 사단의 특징은 교만이에요. ですからサタンの特徴は傲慢です。 그래서 이제 하나님의 이름으로 쫓겨났습니다. その傲慢のゆえに神様から追放されました。 그런 아담과 하에게 유혹을 합니다. 地に落ちたサタンは今度はアダムとエバを誘惑します。 내용이 뭐냐? ど 너 ういう内容で誘惑しますか？ 하나님 약속을 어기면은 죄를 지면은 네가 하나님처럼 된다. 神様との約束を破れば、つまり罪を犯せばあなただって神のようになれる。 하나님처럼 눈이 밝아진다 이 あ 말이에요. なたの目が開け神のようになるんだ。 마귀의 이 전략은 그것입니다. 悪魔の策略はいつもこれです。 그리고 하나님이 될 수 있다. 神になれる。 그게 바로 불교입니다. それが仏教です。 모든 뉴에이지입니다. 하나님 되라, ニ 신이 ューエ 되라. イジです。あなたが神になれるんだ。自分が神なんだと言います。 다 신이 된다는 말은 좋아하는 거예요. 誰もが神になると言われたら嬉しいです。 일본도 야구 잘하면 야구 신. 日本は本当に簡単に神という言葉を使っていて、野球ができたら野球の神様、 스모 잘하면 스모의 신. 相撲ができたら相撲の神 근데 様。 그 신이라는 말을 듣는 사람은 다 보면 인생이 비참해져요. でも神だと言われた人たちの末路を見るとみんな滅びていることが分かります。 인간이 신이 될 수 없어요. 人間は神にはなりません。 그걸 좋아하는 것은 사탄이 전략이에요. なのに神になることを喜ぶのはサタンの策略です。 이것을 알아야 사탄 때문에 죄가 시작되고 죄 때문에 인간이 멸망한다는 것을 알아야 이게 그래서 복음이 필요한 걸 아는 것입니다. このサタンの存在を知ること、サタンが存在して人間に罪を犯させて、その罪のゆえに人間は滅びているんだということを知ってこそキリストの必要性が分かります。 다윗 같은 인물도요. 처음에는 정말 소년 다윗 그 가난한 집에서 태어나서 양치기던 소년이 얼마나 하나님을 잘 믿고 겸손한지 말할 수 없는 축복을 받았어요. このダビデ、どんなに素晴らしい人物でしょうか。最初は取るに足らない羊飼いの少年でしたが、本当に神様にひたむきに心を向けながら主に用いられました。 또 성전을 지어야겠다. 중요한 것을 알았죠. 성전을 지어야겠다니까 하나님이 너무너무 기뻐해서 다윗에게 모든 복을 다 더 주신 거예요. また神殿を建てたいという重要な契約をつかみましたね。ですから神様が大喜びしてダビデを大いに祝福します。 그럼 전쟁 왕으로서 최고의 축복이 뭐예요? 전쟁하면 이기는 거예요. ですからダビデが王として受けた最高の祝福は何でしょうか。戦いに出ていけば100戦100勝するわけです。 영토를 확장하고 다 주변 국가를 다 자기 부하로 만드는 겁니다. どんどん領土を拡張して周辺国家を自分の手下にしていきます。 그리고 어느 날 내가 대단하구나.
하나님의 은혜로 하나님의 축복으로 그렇게 된다는 걸 모르고 내가 대단한 왕이구나 하는 걸 착각하게 된 거예요. そのように権力が拡大していく中で、そのダビデでさえも神様のおかげだ、神様の恵みだということを忘れて、自分の力だと考えるようになったわけです。 인구조사를 시켜라. そして人口調査を命令しまし 무슨 た。 인구조사가 왜 주냐? 이것은 또 성경을 알아야 합니다. 今の感覚で言うと、どうして人口調査が罪なんだと思うかもしれません。 이스라엘의 백성, 이스라엘 나라는 하나님 것이기 때문에 なぜ罪なのか。イスラエルの民は神様のものです。 지금 자기 마음대로 세월 쓰고 자기 거라고 생각하는 것이 인구조사입니다. でも権力者が自分の国民がどれだけいるか、国力を調査するために人口調査をすることは、それを自分の所有物だと考えている行為です。 그러니까 그게 잘못이라는 것을 아니까 요압이라는 부하가 왕 다윗 왕님 그거 하면 안 됩니다. これが罪だということは分かっていたことなので、ダビデの部下であるヨアフもダビデを止めました。王様はこれをしてはいけませんと。 시끄러. でも 조사해봐. うるさい、やるんだと言ってダビデは推し進めたわけです。 10개월 걸려 조사를 했어요. 10ヶ月かけて人口調査をしました。 하나님이 대진노를 하셨어요. 神様が激しく怒ります。 또 하나님의 언약을 하나님의 뜻을 어기고 하나님 반대되는 것을 하면 반드시 문제가 와요. 自分が高ぶって神様の願いではない、それに逆らうことをすると必ず問題が来ます。 그래서 벌을 줄 텐데 세 가지 중에 하나를 선택해라. そして預言者を通してこう言われました。あなたの罪に対して3つの裁きがある。その中の1つを選びなさい。 7년 동안 기근을 받을 것이냐. 7年間飢饉が続くか。 또 3개월 동안 네 대적이 너를 자꾸 괴롭히고 막 너를 쫓아올 것인가. あるいは3ヶ月間あなたが敵によって追い回されるか。 아니면 3일간 전염병을 이스라엘에 있게 할 것인가. あるいは3日間イスラエルに疫病が流行るか。 다윗이 세 번째를 선택했어요. そこでダビデは3日間の疫病を選びました。 내가 세 번째를 선택하겠습니다. 3番目を選びますと。 3일 만에 7만 명이나 전염병으로 죽었어요. そうしたら3日間疫病が流行って7万人もが亡くなりました。 근데 하나님은 그걸 보고 벌을 내리고 기뻐하겠어요? ではこの裁きを下された神様は当然の報いだと言ってそれを喜ばれたでしょうか。 자기 백성에게 그 벌을 내렸는데 기뻐하시겠어요? ご自分の民に対して罰を与えたのですが、喜んで与えた罰でしょうか。 성령의 마음이 괴롭은 거예요. 非常に苦しい思いでそうされた 막 のです。 후회한 거예요. そして神様ご自身も悲しまれました。 왜냐하면 하나님은 공의의 하나님이십니다. でも裁きを与えずにはいられません。なぜなら神様は正義の神様だからです。 이 율법대로 율법을 줘가지고 율법을 안 지키면 벌 받도록 하는 것이 하나님의 공의예요. 立法があってその立法を破ったならばそれに対する報いを与えること、これが正義であり公義であるわけです。 말씀을 줘가지고 그 어기면 벌 받도록 하는 것이 하나님의 공의입니다. 御言葉を与えてそれに破ったならばそれに対して報いを与えること、これが神様の正義です。 그리고 이 세상에 보세요. 하나님 말씀을 어기면 절대 문제가 오고 벌을 받습니다. 그게 하나님 살아계신 증거입니다. ですからこの世を見ると神様の御言葉を破ると逆らうと問題や災いがあります。神様がおられるからです。 하나님 싫어하는 것 우상 숭배 해가지고 잘 되는 나라 개인 있습니까? 다 어려움 당해요. 神様が憎む偶像崇拝をして栄える個人や家庭や国家がありますか？みんな滅びています。 야쿠자 같은 생활하면서 행복할 수 있습니까? 다 고통이 옵니다. ヤクザのように悪い生活や行いをしてそれで祝福や幸せがありますか？その滅びていきます。それは主がおられるからです。 하나님은 공의 하나님이십니다. 神様は正義の神様だから 하나님 です。 살아계세요. 神様は生きておられます。 근데 또 하나님은 공의의 하나님만이 아니라 사랑의 하나님이에요. でも神様は公義の神様であるだけではなく愛の神様 그러니까 です。 마음이 아픈 거예요. ですから悲しみながら裁かれるわけです。 그래서 이 문제를 해결하는 길을 알려주신 거예요. ですからこの裁きを免れることができる別の道を備えられま 그래서 した。 선지자 갓을 통해서 여보스족 속에 오르난 있는 집에 타작마당이 있는 그걸 사가지고 거기서 재단을 쌓고 번제를 드리라. それで預言者ガドを通して解決策を与えました。エブス人オルナンの家の打刻場を買い取ってそこで全焼の生贄を捧げなさい。 그것을 하신 것은 구원하시려고. なぜでしょうか？救うためです。 재앙을 멈추게 하려고. 災いを止めるためです。 그냥 멈출 수는 없는 거예요. でもただで止めるわけにはいきません。 하나님은 공의 하나님이시기 それ 때문에. は正義に反することだからです。 번제라는 것은요, 제단이라는 것은 누군가 대신 죽는 거예요. 벌을 받는 거예요. その代わりに身代わりを備えられました。全焼の生贄というのはそのものの罪を誰かが代わりに背負って完全に焼き尽くされることです。 그래서 그 시대에는 소를 잡아서 드리는 거예요. 旧約時代の場合は牛でした。 근데 그것은 소가 이제 앞으로 오실
메시아를 말하는 で 것입니다. もこの牛はこれから来られるメシアキリストを意味しています。 예수님을 말씀하는 거예요. イエス様のことを表しています。 아담과 하와가 죄를 지었어요. 確かにアダム罪を犯したのはアダムとエバです。 그래서 이제 벌을 받는 거예요. ですからアダムとエバは当然罰を受け 그래서 ます。 사는 동안에 여러 가지 고통, 마음의 고통, 정신의 고통, 육신의 고통, 생활의 고통, 경제 고통, 온갖 고통이 시작됐어요. 生きている間、霊のみならず心に、精神に、生活に、肉体に、環境にたくさんの問題が来ます。 질병이 생기고 病が起きます。 가난이 오고 貧しさがあります。 뭐 집안 식구끼리 서로 죽이고 살리고 家庭内で紛争があります。 그리고 결국은 죽고 結局は死にます。 지옥에 가야 하고 地獄に行かないといけません。 후대까지 망해야 하고 次世代まで滅びます。 하나님 마음은 그건 기뻐하지 않은 거예요. でもそれは当然の報いなのですが、神様はそれを喜ばれないわけ 그래서 です。 바로 약속을 주셨어요. 悲しまれた神様はすぐさま解決策を与えました。 여자의 후손을 보내줄 女 테니까 の子孫を使わします。 그분이 사탄의 머리를 깨뜨릴 거니까 その女の子孫があなたに罪を犯させたサタンの頭を踏み砕きます。 그분이 바로 모든 인간의 죄를 대신 짊어질 것이니까 そしてこの女の子孫があなた方のすべての罪を代わりに引き受けます。 그 여자의 후손을 そ 믿어라. の女の子孫を信じなさい。 그게 바로 그리스도다. それがキリストです。 그게 다름이 아니라 내 아들이다. そしてそれは他でもなく私の神の子です。 삼위일체 하나님이니까 바로 하나님 자신이시다. 三位一体の神様がご自身を差し出されました。 그 약속을 주신 거예요. その約束をくださったのです。 그 약속을 지금 다윗한테 믿으라는 こ 거죠. の約束をダビデに信じなさいと今言われているわけです。 아멘. 그래서 바로 제단을 쌓고 드렸단 말이죠. ダビデはすぐさまオルナンの内場を買い取って全焼の生贄の祭壇を築きます。 소를 잡아서 바쳤단 말이죠. そして牛をほふって捧げました。 불은 아직 안 붙였어요. まだ火はつけていませ 근데 ん。 하늘에서 불이 내려가지고 天から火が下って 다 태워버린. すべてを焼き尽くしました。 바로 예수님이 오실 예수님이 이렇게 될 것이다. これから来られるイエス様がこうなさいます。 완전히 하나님인데 사람으로 오셔서 神であるのに人として来られて 우리 잘못 때문에 私たちの罪のために 우리를 속이는 사탄을 私たちを 매라고 苦しめるサタンを滅ぼすため 우리의 に 모든 저주 재앙을 없애려고 私たちのすべての呪いと災いを止めるために 완전히 희생하는 거예요. 代わりに十字架で完全に犠牲になり 피 ま 한 した。 방울 남기지 않고 다 주셨어요. 血の一滴も残さずすべて流し尽くしました。 그게 그리스도의 복음이에요. これがキリストの福音です。 여러분 문제 있습니까? 皆さんに問題がありますか？ 나는 죄를 졌다. いや、私は罪深い人間です。 양심으로도 알 수 있죠. 自分の良心でもわかります。 성경 말씀으로도 알 수 있죠. 聖書の御言葉からもわかります。 그래서 끝나면 안 돼요. でもそこでとどまってはいけませ 그럼 ん。 계속 문제가 끊이 없습니다. それでは罪意識も止まりませんし、問題も止まりません。 우리의 문제는 하나님이 더 슬퍼하십니다. 私たちの問題のことを神様の方が悲しんでおられます。 복음을 붙잡아야 합니다. 福音をつかまないといけません。 예수 그리스도. イエス・キリスト。 예수 그리스도께서 오셔서 다 끝냈다 이 イエ 말이죠. ス・キリストがすべて完了しました。 아멘. アメン。 그 예수님 바로 성전이 바로 예수님이에요. 神殿とはこのイエス様のことを指しているのです。 요한복음 2장 21절 말씀에 ヨハネ2章21節です 그 。 주인공은 오셨단 말이죠. その主人公としていよいよイエス様が来られ 주는 ました。 그리스도요 살아계신 하나님의 아들이십니다. マタイ16章16節あなたは生きる神の御子キリストです。 그 일을 하려고 십자가에서 다 이뤘습니다. この働きをするために十字架で完了しました。 난 우리는 믿기만 하면 되는 거예요. 私たちは信じるだけです。 그게 대산을 쌓는 것이에요. これが祭壇を築くことです。 오늘 그 믿으면 끝나는 거예요. 今日このことを信じればすべて完了します。 할렐루야. 많은 간증들이 있습니다. たくさんの証があります。 예수만 믿었는데 막 알코올 중독이 끝나고 뭐 정신병이 치유되고 뭐 가난이 해결되고 많은 증거들이 있어요. イエス様を信じただけなのにアルコール依存症が癒されたり精神疾患が癒されたり家庭問題が解決されたりたくさんの証があります。 그 당연한 것이라니까. でもそれは当然のことです。 지식이 아니라 이게 사실입니다. 知識ではなく事実です。 자, 근데 그것으로 끝나면은 그걸로 끝나면은 또 반복이 돼요. ですがこれだけで終わってしまったらまた過ちを犯して福音をつかんでということが繰り返されてしまいます。 다윗이요. 성전을 짓겠습니다 하니까 하나님이 너무 기뻐했어요. ダビデが当初神殿を建てますということをつかんだとき神様は大喜びされました。 그게 복음을 정말 복음을 내가 위해 살겠습니다 이거죠. ダビデが神殿の契約をつかんだというのは私がこの福音の重要性を知りました。このために行きますという 내가 ことで 복음을 す。 정말 믿겠습니다 이 말이에요. 私が本当に福音を信じますと。
누구를 위해서 그 복음 믿으면 누가 복을 받습니까? 우리예요. では福音を信じて祝福されるのは誰ですか？私たちです。 근데 하나님이 기뻐하시는 거예요. でも神様が喜ばれます。 누구를 위해서 예수를 믿습니까? 誰のためにイエス様を信じますか？ 누구를 위해서 그리스도를 믿습니까? 誰のためにキリストを信じますか？ 하나님을 위해서? 神様のためですか？ 그 넌센스예요. ナンセンスです。 자기를 위해서 믿는 自 거죠. 分のために信じるでしょ 내가 안 믿으면 저와 재앙이 받는 う。 것이에요. なぜなら信じないと自分に呪いと災いが終わらないからです。 근데 하나님은 기뻐하세요. そして私が救われるのに神様の方が喜んで 왜? ください 하나님은 ます。 한 사람도 멸망받지 않기를 멸망받는 것을 싫어해요. なぜ神様は一人たりとも滅びることを望んでおられません。 하나님은 누가 한 사람 벌 받는 걸 싫어한단 神 말이에요. 様は誰一人裁かれることを望んでおられません。 그래서 우리가 믿는 예수 그리스도를 믿는 것을 그렇게 기뻐하시는 です 거예요. から私たちがイエス・キリストを信じて救われ祝福されることをこんなにも大喜びされるわけ 그 です。 때문에 막 복을 주시는 거예요. そのためにどんどん祝福してくださ 예수 います。 믿는다는 것 그 때문에 イエス様を信じているということだけのために。 다윗이 막 왕으로서 최고의 축복을 받는 거예요 で 지금. すからダビデも王として最高の祝福を受けていました。 근데 그 때문에 받는다는 것은 잃어버리고 ですがこの福音を信じているから祝福されているんだということを忘れて 사람이요 이렇게 성공하면은 여러분 돈이 많이 생기고 성공해 보세요. 엉뚱한 짓을 이제 합니다. やはりダビデも人間ですから私たちもそうですがあまりにもうまくいって成功してしまうと道を外れてしまうことがあります。 가난하고 돈도 없고 막 어릴 때는요 하나님만 의지하는데 이제 돈도 많이 벌고 막 성공하고 이름 나빠지면 이제 슬슬 자기가 야망이 막 생기는 거예요. 貧しくて苦しくて問題があるときは切実に神様を求めるんですが、少しどんどん祝福されて余裕が出てくると自分の野望のために生きてしまうわけです。 부인도 많이 있는데도 부인까지 이제 찾은 거예요. それでダビデはたくさん妻がいるのに自分の部下の妻まで奪い取ってしまったり 또 그걸 들킬까봐 그 부하까지 죽였어요. しかもこのことがバレないように忠実な部下を殺しました。 근데 나단 선지자니까 정확하게 지적을 하죠. 당신 죄 졌지 않습니까? そしてナタンは預言者ですからそれを厳しく指摘しますね。あなたはこういう罪を犯した。 그러니까 이제 다윗이 참 대단한 인물이죠. 하나님의 선지자의 말 듣고 철두철미 회개를 합니다. でもダビデの素晴らしいところは預言者に指摘されてすぐさま徹底して悔い改めることです。 그건 중요한 일입니다. これが重要なことで 근데 す。 문제는 회개로 끝난 거예요. 회개로. でも問題は悔い改めで終わってしまいました。 우리가요 뭐 잘못한 걸 깨닫고 회개만 해가지고 그게 되는 것이 아니에요. 私たちが過ちを犯して気づいて悔い改めてそれで終わってしまってはいけません。 하나님 목적은 거기에 있는 게 아니란 神 말이죠. 様の目的は悔い改めさせることにあるわけではあ 그래서 りま 이제 せん。 다윗에게 벌을 멈췄단 말이죠. この悔い改めでダビデに対する災いは止まりました。 근데 또 인구조사를 했단 でも 말이에요. しばらくしてまたこの人口調査の事件が起きてしまう 또 わけです。 축복을 받으니까 또 잃어버린 거예요. なぜかというとまたその間に祝福を受けてこの福音のために祝福されているんだということを忘れてしまったわけです。 죄 짓고 회개하고 죄 짓고 회개하고 그런 생각하면 좋지 않죠. 罪を犯して問題が来て悔い改めてでもまた罪を犯して問題を起こして悔い改めてこのようなサイクルが続いてはいけないでしょう。 죄는 어디서 온다고요? 罪はどこから来ると言いましたか？ 사탄에서 온단 말이죠. サタンが与えるもので 그 す。 존재를 이기려면 어떻게 해야겠어요? ではこのサタンに勝つためにはどうすればいいですか？ 하나님을 기뻐하게 하는 것은 무엇이겠어요? 神様を喜ばせるためにはどうすればいいですか？ 회개로 끝나는 게 아니에요. 悔い改めで終わりではありません。 그리스도를 붙잡는 キ 것입니다. リストをつかむことです。 다윗에게 그리스도를 붙잡는 것은 뭐예요? ダビデにとってキリストをつかむとはどういうことでしょうか？ 성전을 지키다 했으면 성경 짓는 것을 해야 할 거 아니겠습니까? 神殿を建てますと約束したからには神殿建築を進めなければなりません。 그건 안 짓는단 말이죠. でもそれをしていなかったわけです。 계속 잘 되니까 성전을 지라고 잘 되는 줄 모르고 내가 대단한 사람이니까 잘 되는가 보다 생각하는 거예요. 自分がうまくいっているから神殿建築のためにうまくいっているんだということは考えず自分が素晴らしいからうまくいっているんだと考えてしまったわけです。 근데 두 번째 이 사건을 통해서는 그것을 깨달았던 거예요. でもダビデはこの2度目の人口調査事件を通して徹底して気づきます。 그래서 축복이죠. これは幸いな祝福なことです。 다윗은 왜 위대한 인물이냐? ダビデのどこが偉大なのか 그 というと 문제를 복음으로 해석하고 복음을 붙잡았던 것입니다. 問題を福音で解釈して福音をつかみ直したということです。 하나님 원하시는 것을 정확하게 깨달았던 것입니다. 何を神様が願っておられるのかを正確に捉えて回復したということです。 그런데 그 문제가 그 죄가 오히려 복이 됐단 です 말이죠. からその問題が罪がむしろ祝福に変わりました。 아멘. 여러분이 그렇게 돼야 합니다. 私たちもこうならなければなりません。 그래서 그게 복음화라고 하는 こ 것이에요. れを指して福音化と言います。 오직 복음화. ただ福音化。 22장 1절을 보겠습니다. 第一歴代史22章1節です。 다윗이 이르되 이는 여호와
하나님의 성전이요 이는 이스라엘의 번제단이라 하였더라. そこでダビデは言った。これこそ神である主の宮だ。これこそイスラエルの全焼の生贄の祭壇だ。 불이 내리고 하나님께서 제단에 불이 내리고 이제 재앙을 멈추니까 그렇다. 이 중요한 것을 내가 올인하지 못했구나. 그걸 깨달았던 거죠. オルナンの内場で祭壇を築いて全焼の生贄を捧げたら天から火が下ってそれが受け取られました。そして災いが止まった。これを見てこれこそが生きる道だと気づいたわけです。 그래서 22장 전체 22장부터 계속 성전 건축 준비를 올인하는 것입니다. その後の2節からずっと何が書かれているかというとダビデの神殿建築の準備です。 절두철미하게 막 거기 올인하는 거죠. 徹底的に神殿建築にオールインしました。 자기 아들 솔로몬이 지하는데 아직 어리기 때문에 내가 다 준비를 하는 거예요. 実は神殿建築が行われるのは息子ソロモンの時ですが、まだソロモンが若く力がないので、そのための資材や物資などの準備をすべてダビデが進めるわけです。 사무엘 하는 다윗이 이렇게 죄를 용서함 받았다. 이제 문제가 해결됐다는 끝나는데 이 역대상은 그것으로 끝나는 것이 아니라 성전 건축을 본론으로 해가지고 29장까지 나갑니다. 第2サムエルの方はダビデが罪を犯したが悔い改めて許されたというところで終わっているんですが、この第一歴代史の方はその後ダビデがこの神殿建築の方に方向転換して、そして29章まで突き進んでいきます。 내가 예수를 믿고 내 문제 해결됐다. イエス様を信じて問題が解決された。 그렇게 끝나는 사람은 대부분이에요. それで終わりになってしまう人がほとんどです。 그러면 또 문제가 온다니까. でもそれではまた問題が来ま 진짜 す。 복을 받는 사람은 でも本当に祝福される人 예수를 は 믿으니까 자꾸 복이 온단 말이죠. イエス様を信じたらどんどん祝福されますね。 내가 뭘 때문에 이 복을 받는지 ではこの祝福は何のためなのか。 나를 통해서 하나님 복음화를 하려고 내가 복음화되고 다른 사람 복음화시키기 위해서 이렇게 복을 주시는 것을 아는 것입니다. それは神様は私がもっと福音化されるため、そして私を通して周りの人たちが福音化されるためにこんなに祝福されているんだと気づきます。 아니면 문제를 통해 가지고 회개만 해서 끝난 것이 아니라 그리스도를 붙잡고 이제는 그리스도에 올인하는 사람이 되겠다라고 결론 내는 것이에요. 問題が来たら悔い改めて終わりではなく、今度は全て下ろしてただこのキリストだけを掴んでこれだけにオールインしますというように方向転換することです。 성전이라는 단어는 구약이나 신약이나 똑같이 지금 지속되고 있어요. 神殿という言葉は旧約でも新約でも同じく進んでいます。 구약 시대 때 성전은 눈에 보이는 성전이었어요. 旧約時代の神殿は目に見える建物でした。 근데 예수님이 오셔서 예수님이 내가 신전이다 이렇게 です 말씀. がイエス様が来られて神殿とは他でもない私のことですと言われ 그러니까 ました。 눈에 보이는 성전은 이제 필요 없는 거예요. ですからもう目に見える神殿はいりません。 그러면 어떻게 우리가 성전을 짓냐 말이에요. では私たちにとっての神殿建築は何でしょうか。 우리가 성전이에요. 私たち自身が神殿です。 너희는 하나님의 성전이고 あなた方は神の神殿であり、 너희 안에 성령이 거하시는 걸 알지 못하느냐. 神の霊があなた方のうちに宿っておられることを知らないのですか。 나를 성전화시키는 거예요. 私を神殿として立て上げることです。 내가 성전이다. 私が神殿だ。 다름 아닌 내가 성전이다. 他でもない私が神殿だ。 성전이 되려면 뭐예요? 神殿になるためにはどうすればいいですか。 성령이 계시하잖아요. 聖霊が宿っておられないと 그리스도가 いけません。 계시하잖아요. キリストが私のうちにいないといけま 내 せん。 안에 그리스도가 계시다. 私のうちにキリストがおられる。 하늘 보좌에 계신 그리스도가 내 안에 계시다. 天の御座におられるキリストが私のうちにもおられる。 그걸 얼마만큼 믿느냐 말이죠. それをどれだけ信じるか、それが神殿を立て上げること 그 です。 믿는 만큼 하면 벌벌 뜹니다. このことを信じるだけ暗闇の力は震え上がります。 사탄의 머리통을 깨버리신 그리스도가 내 안에 하늘 보좌에 계신 그리스도가 내 안에 있다는 것을 믿는 만큼 사탄은 벌벌 뜬다니까요. サタンの頭を踏み砕いたキリストが今私を神殿として私のうちにおられる、この事実を信じる分だけ私たちを通してサタンは逃げ出していきます。 재앙이 막 사라지는 거예요. 災いが消えていきます。 문제가 사라지는 거예요. 問題が消えていきます。 그걸 원하는 것이에요. 神様はそのことを望んでおられます。 아멘. 그래서 예배 드리는 겁니다. だから私たちは礼拝します。 그래서 복음을 듣는 です 것입니다. から福音を聞き続けます。 아멘. 보정답이 오는 것입니다. するとすべての答えが来ます。 성전 건축하라. 神殿建築しなさい。 나를. 誰を建てるのですか。自分をです。 내가 성전이에요. 私が神殿です。 성전인 것을 믿어라 이 말이죠. 自分が神殿であることを信じなさいということです。 믿어라. 信じなさい。 아멘. 두 번째, 나를 통해 또 다른 사람이 성전이 되어 갑니다. そして2つ目の神殿建築です。それは私を通してまた他の人が神殿になることです。 에베소서 2장 20절 21절 보면은 예수님은 이 건물의 성전의 기초입니다. エペソ2章20節から22節を見てみると、キリストイエスは建物の礎石です。 그 머릿돌이라고 했죠. 또. 礎石で 머릿돌. すとありますね。 건물 보면 머릿돌 있잖아요. 머릿돌.
この建物を見るとキーストーンがあります。 그리고 한 사람 한 사람이 이제 이게 합쳐져서 건물이 완성이 되는 거죠. そしてその礎石の上に一つ一つの材料が積み重なって建築物になっていきます。 나 혼자 성전이다 완성이 아니에요. 自分が神殿になった、それで終わりではありません。 다 모여야 다 구원받을 사람들이 구원받아야 성전이 완성이 된다 이 말이에요. 救われるべき人たちがみんな神殿になって一つ一つのパーツとして組み合わされることによって全体の神殿が完成 그래서 されます。 먼저 작은 것부터 시작. 나 자신이 でも 성전이고 まずは小さなことから始めないといけません。自分が神殿になること。 내가 몇 퍼센트나 신전이 됐는지 自分が今何パーセント神殿になっているか、 어느 정도 그리스도를 확신 갖고 믿는지 何パーセントキリストを確信して信じているか。 자 그럼 100% 내가 믿는다. では自分が 100% 信じている 그러면 또 내 가족이 또 그렇게 한 명 한 명. ならば自分の家族がまたそのような神殿になるようにすることです。 나 혼자만은 예수 믿는 것하고 우리 가족이 다 같이 믿는 거 천지 차이입니다. 自分だけ信じているのと家族みんなで信じているのでは天と地の差があります。 또 내가 다니는 회사 나 혼자만 예수 믿는 것하고 내 같이 있는 회사 사람들이 다 예수 믿는 거 천지 차이예요. 自分の通っている会社、自分一人で信じているのと組織全体で信じているのでは天と地の差があります。 내 짓는 지역 사람들, また自分の地域の人々、 국가 国家、 천지 차이입니다. それが全体で信じるのとでは天地の差があります。 근데 반대 성전은 지어지게 됐어요. ですが必ずこの神殿は建て上げられるようになってい 왜 ます。 그렇습니까? 누가 짓습니까? な 성전? ぜ誰が建てるからですか？ 그리스도가 짓습니까? キリストが建てるからです。 문제는 내가 짓는다고 내가 전도한다 내가 해야 한다라고 생각하니까 문제가 힘든 거예요. でも問題は自分が建てるんだ、自分が伝道するんだと思うから大変なように思えますし問題になります。 내가 정말 예수님을 100%잘 믿을 수 있습니까? 皆さん自分の力で 100% イエス様を信じきることができますか？ 그게 넌센스예요. できない話です。 하나님이 나를 그렇게 믿게 하시는 で 거예요. も神様が私たちを信じさせ神殿として立て上げてください。 나를 놓고 하나님과 이 그리스도와 사탄이 싸우는 거예요. 今私を置いてキリストとサタンが戦っています。 내가 진짜 그리스도를 진짜 결론 나도록 하도록 주님은 나를 역사하고 主は私たちが完全に 100% キリストで結論を出すように戦っていますし 마귀는 못 오도록 방해하고 悪魔はそうさせまいと邪魔しています。 나를 놓고 私を置いてです。 그럼 누가 이깁니까? でもそのどちらが勝ちますか？ 그리스도가 압도적으로 이기는 거예요. 当然キリストが圧倒的な勝利者です。 그걸 믿는 거예요. このことを信じます。 그러면 내가 막 달라집니다. すると自分がどんどん変わっていき 우리 ます。 가족을 누가 복음화시킵니까? 私たちの家族を誰が福音化させますか？ 그리스도께서 キリストがさせます。 방해하는 거는 누굽니까? 邪魔しているのは誰ですか？ 사탄이에요. サタンです。 그걸 보는 것입니다. その霊的な目で見ないといけま 반드시 せん。 이기게 됐어요. でもキリストとサタンの戦いは必ずキリストが勝利します。 엘리사가 그걸 봤단 말이죠. エリシャはこの霊的事実を見ました。 하나님의 싸움이다. 神の戦いだ。 하나님의 싸움이기 때문에 좋은 전사가 동원된다. 神の戦いなので天軍天使が使わされている。 그걸 믿을 때 응답이 오는 この 겁니다. ことを信じるときに答えられます。 아멘. 내 문제가 누구 문제예요? 私の問題は誰の問題ですか？ 누가 책임집니까? 誰が責任を取ります 내 か？ 건강이 나빠졌다. 하나님은 어떻게든 건강을 회복하려고 그래요. 私の健康が悪くなったら回復させようとするのは神様です。 그리스도는 내 모든 건강과 경제와 모든 것을 회복시키려고 그래요. キリストは私の健康また経済すべてを回復させようとしておられます。 사탄은 어떻게든 안 되도록 하려고 でも 그래요. サタンはどうにか崩そうとしてきます。 누가 이깁니까? でもどちらがその戦いで勝ちます 그리스도가 이기게 か？ 됐어요. キリストが当然勝利します。 그걸 믿는 것입니다. そのことを信じることです。 그걸 믿을 때 역사가 일어나는 その 거예요. ことを信じるとき答えが起きます。 불신하는 사람들은 반대로 생각하는 거예요. でも不信仰する人は逆に考えるでしょう。 아, 사탄 때문에 안 된다. いやもうサタンのせいでできない。 나는 안 된다. 私はできない。 그것이 바로 사탄의 생각이에요. それはサタンが与える考えです。 주님이 다 하세요. 主はすべてなさいます。 베드로에게 말씀했습니다. 이 반석 위에 내가 내 교회를 ペ 세우리라. テロに言われました。私はこの岩の上に私の教会を建て 네가 ます。 나만 믿으면 내가 다 あ 하겠다. なたが信じさえすればその信仰の上に私が私の教会を建てます。 다윗이 자기가 건축 준비를 했습니까? ダビデが自分で神殿建築の準備をしたんでしょうか？ 전부 다 하나님이 내가 무엇인데 하나님 나한테 이거 다 줘가지고 왕이 되게 하고 부자가 되게 해서 왜 이렇게 하도록 すべ 하셨습니까? て神様がなさいました。ダビデの告白、あなたの聖なる皆のために私たちが用意したこれらのすべてはあなたの見てから出たものです。 역대상 29장 16절 第 말씀. 一歴代史29章16節。 자, 세 번째입니다. 그것을 우리가 누리는 것이 기도입니다. では3番目です。このことを味わうのが祈りです。 그걸 누리는 것이 영적 この 서밋이에요. ことを味わうのを指して霊的サミットと言います。 얼마나 위대한 축복입니까? 하나님이 내 안에 素晴 들어오셨어요. らしい祝福でしょうか。神様が私のうちにおられる。 하나님이
성령님이 내 안에 聖霊 들어오셨어요. 様として今私と共にクリスト私の一つになっておられる。 그리스도께서 내 안에 들어오셨어요. キリストが私のうちにおられる。 성전이기 때문에 神殿ですから、 주님이 그렇게 세웠단 말이죠. 主がそのように立て上げられました。 그걸 내가 얼마만큼 누리느냐 そのこ 믿느냐. とを私がどれだけ信じるか知っているか。 결국은 그리스도와 내가 하나가 된 것이에요. 結局はキリストと私は一つです。 그 연합이라는 것이에요. 結合と言います。 얼마만큼 연합이 됐느냐. どれだけ結合しているか。 아침에 눈을 뜨자마자 그리스도와 나 하나가 됐어. 朝目覚めたら、キリストと一つです。 나는 이제 염려할 필요가 없는 も 거죠. う私は心配する必要がありません 내 。 생각할 필요가 없어요. 自分の考えもいりません。 어떤 사람은 고독이 좋아하고 자기 생각 사색이 좋아가지고 고독을 씹고 자기 생각 그 정신병자입니다. ある人はもう自分の考えをもう試作することが好きで自分の哲学があって考え込んで精神疾患になってしまいます。 그러면 생각 않고 어떻게 사업하고 일합니까? でも何の考えなしでじゃあ頭空っぽでビジネスをしたり仕事をしたりしろということですか？ 내 생각으로 사업하면 실패해요. 自分の考えでビジネスをしたら失敗します。 그리스도께서 나와 함께 있다는 것을 내가 믿고 있으면 인정하면은요 순간순간 지혜와 순간순간 영감을 아주 특별한 지혜를 주십니다. ですがキリストが私のうちにおられるキリストと一つになっているということを味わうとその一瞬ごとに神様が特別な知恵とアイデアをくださいます。 에디슨이 발명왕인데 그 지혜를 가지고 있단 말이에요. 発明王だったエジソンはその奥義があったわけです。 누구도 못 따라오는 것이에요. 誰も追いつけませんでした。 근데 불신자들은 지금 악령의 힘으로 뭘 만듭니다. また未信者でも成功している人たちは悪霊の力を受けて発明しています。 우리 하나님 자녀들이 그 하나님의 그 축복을 못 누리니까 그렇단 神 말이에요. 様の子供たちが神様がくださる知恵の祝福を味わっていないからです。 여러분 앞으로 내 생각하지 마세요. 皆さんこれから自分の考えはしないでください。 하여튼 생각한다면 그리스도가 나와 하나다. 그리스도가 나는 하나다. 自分で考えてしまうときはそれをカットしてキリストが私のうちにおられるキリストは私と一つになっている 하루에 한 번이라도 집중해서 한번 생각해 보세요. 一日に一回でもそのことを集中して考えてみてください 저는 지난주에 월요일부터 쭉 금요일까지 새벽기도 할 때마다 그거 했어요. 私は先週月曜日から金曜日の1週間蒼天祈りのたびにそのことを集中しました 새벽기도 할 수 있는 사람은 새벽 시간에 하시고 蒼天祈りができる人は朝の時間にして 얼마든지 자유롭게 할 수 있어요. いくらでも自由な時間でしてください 자기 전에 할 수도. 眠る前でもいいです 성령 충만함을 주시옵소서. 聖霊10万個をください 정말 그리스도 보좌에 계신 그리스도께서 나와 하나가 되었음을 내가 믿게 하여 御 주옵소서. 座に着座しているキリストが今私と一つになっていることを分かりますように 정말 그게 믿어지게 하옵소서. 本当にそのことが信じられますように 영적인 눈이 열리게 하옵소서. 霊的な目を開いてください 호흡을 하고 내쉬면서 한번 해보세요. 呼吸も合わせてやってみてください 점점 달라져요. どんどん変わっていきます 다른 생각이 안 들어와요. 他事を考えられなくなります 이상하게 바뀌진다니까요. 不思議なことに変わっていきます 내가 하는 게 아니라 하나님이 다 바뀌는 거예요. 自分がするそれは自分の力で変わっているのではなく神様が変えてくださっているの 천군 です 전사가 막 도와주는 거예요. 天軍天使が助けています 천군 전사가 동원되어서 天軍天使が動員されて 영역, 이치력, 체력, 경제력, 인력을 만배로 霊 넣어주옵소서. 力、知力、体力、経済力、人力を1万倍で与えてくだ 이걸 さい 방해하는 ます 감사는 글밖에 この 받으자. ことを邪魔するサタンは打ち砕かれよ 또 이렇게 호흡하면서 기도해요. このように呼吸しながら祈ります 또 기도합니다. また祈ります 하나님 나한테 날 통해서 전도의 문이 열리게 하여 주옵소서. 神様私を通して伝道の門が開かれますよう 제자가 に 세워지고 弟子が立てられ 막 치유해서 전도가 되어지고 癒しによって伝道が広まり 서밋들이 막 세워지게 하옵소서. サミットが立てられますように 그렇게 기도하면 그대로 되어지는 そのよう 다니까요. に祈るとその通りになります 전도 어려운 것이 아니에요. 伝道は難しくありません 아니 예수 믿으면 너 문제 해결된다 이렇게 얘기해 보세요. あなたの問題はイエス様を信じれば解決されますと教えてあげてください 근데 상대편 문제를 안다는 것은 친구나 가까운 사람이에요. でも相手側がこういう問題を抱えていると知っているということは親しい仲だということです 참 여러 말 필요 없어. 네 문제 해결된다. その親しい仲の人には他のことはいりませんあなたの問題これで解決されます 그런데도 안 믿는 사람이 있다면 그건 정말 이상한 사람이죠. それでも信じないならばそれは相手の問題です 우리 교회에 많은 증거들이 있어요. 当教会にはそのような証がたくさんあります 예수 믿는데 치유 안 되고 해결 안 된다. 그건 있을 수가 없는 일이에요. イエス様を信じているのに解決されない問題のままだそんなことはありえません 치유했으면 전도 문제가 막 일어납니다. 癒されますそしてその癒しによって伝道の門がますます開かれ 서밋도 ます 막 대학에 우리 뭐 동북대학 이런 대학들 막 본격적으로 전도하는 거예요. そしてサミットになります東北大学のようなそういうエリート大学に本格的に伝道していき 전도 ます 속에 다 경제도 있습니다. 伝道の中に経済もあります 전도 속에 다 모든 것이 다 있어요. 伝道の中に全てがあります 하나님은 그것을 다 준비해 놨어요. 神様はその中に備えておられ
られます。 우리에게 다 모든 응답을 주셨어요. 私たちにすべての答えをくださいました。 세계에 지금 막 코로나로 뭐 재앙이 많이 있습니다. 今世界中がコロナ禍の中にあります。 왜 그렇습니까? なぜでしょうか。 하나님 싫어하는 일을 하고 있는 거예요 지금. 神様に逆らうことをしているから 그리스도 です。 필요 없다는 거예요. もうみんながキリストはいらないと言っています。 왜 문제 오는 거예요? ですから問題や裁きが来ています。 마크진 생겨도 또 다른 문제 또 옵니다. ワクチンができたとしてもまた別の形で災いが来るでしょう。 끝없이 오는 거란 말이에요. 絶え間なく来ます。 언제까지? いつまで？ 그리스도를 진짜 붙잡을 キ 때까지. リストをつかむまで。 언제까지요? いつまで？ 오직 그리스도 운동할 때까지. ただキリスト運動が起きるまで 대역전을 시킵니다. 大逆転が起きます。 결론을 말씀드립니다. 結論です。 우리가 회개로 끝나는 것이 아니라 私たちは悔い改めで終わりではありませ 그리스도를 ん。 붙잡읍시다. キリストをつかみましょう。 그리스도를 붙잡는 것으로 끝나는 것이 아니라 キリストをつかんで終わりではなく、 그리스도를 내 것으로 キ 내 リスト 것으로 を 누리길 바랍니다. 私のものとして福音化していきましょう。 하나님의 힘을 믿기를 바랍니다. キリストと一つであることを信じてください。 24시간, 25시간 영원토록 누리길 바랍니다. そのことを24時間、25時間永遠に味わってください。 그러면 주님은 완전히 칼을 멈추십니다. するとキリストは裁きの剣を止められます。 21장 27절 보니까 이제 그 칼을 거두었어요. 27節を見てみると、御使いは剣を鞘に収めました。 모든 재앙을 해결해 버려요. すべての災いが止まりまし 그리고 た。 다윗에게 이제는 최고의 축복을 주시는 거예요. そしてダビデに最高の祝福を与えます。 문제가 해결되는 정도가 아니라 최고의 응답들이 시작되는 겁니다. 問題が解決される程度ではなく、最高の祝福が始まります。 하나님 나는 이 문제 때문에 그리스도만 붙잡게 되고 그리스도에 올인하는 인생이 되게 없어서 神様、私はこの問題を解決してくださいという人生ではなく、この問題を通して完全に福音にオールインして、すべての災いが止まる人生に変わりますように。 주님의 은혜로 주님의 역사에서 나를 완전히 복음화 시켜주시고 다른 사람을 복음화 시킬 수 있도록 가정 복음화, 직장 복음화, 정말 일본 복음화 하게 해주옵소서. どうぞキリストが働いて私を福音化させてくださり、私の家族に、私の現場に、職場に福音化の宮座が起こるようにしてください。 그래서 모든 다윗처럼 모든 축복을 누리게 そ 해주옵소서. してダビデのようにすべての祝福を味わいますように。 아멘. 기도하겠습니다. アメン。お祈 하나님 りします。 감사합니다. 神様感謝いたします。 정말 하나님께서는 재앙이 목적이 아니라 바로 회개가 목적이 아니고 神様は災いが目的でもありません。悔い改めが目的でもありません。 오직 그리스도 복음을 목적으로 하시고 ただ福音、キリストが目的です。 오직 복음에서 완전히 내 복음이 되고 내 그리스도가 되고 다른 사람을 복음화하도록 하나님이 역사하여 주시기를 간절히 하나님 원하십니다. ただキリストが私のものになる個人の福音化、そして周りの現場が救われる現場福音化、これこそが神様の目的です。 하나님이 그렇게 하시기로 약속했습니다. 神様がそうなさってくださると約束されました。 그를 위해서 우리와 하나가 되었습니다. そのために私たちと一つになっておられます 보좌에 계신 주님이 우리와 함께 계시며 御 하나가 座におら 되었습니다. れるキリストがこの福音化のために私たちと一つになっておられます。 이것을 오직 집중으로 24시간으로 항상 누리게 하여 この 주시옵소서. ことを24時間集中することでいつも味わえますように。 완전히 재앙이 끝나고 축복으로 바뀌게 해 주옵소서. 完全に災いは止まり祝福に変わりますように。 주 예수 그리스도 이름으로 기도드렸습니다. 主イエス・キリストのお名前でお祈りします。 아멘.